자, 우리 손주들, 오늘 밤은 할아버지가 아주 특별한 옛날 이야기 하나 들려줄게. 귀 쫑긋 세우고 잘 들어보렴. 옛날 깊은 숲속에 노래 부르기를 아주 좋아하는 작은 새, 코코가 살았단다. 코코의 노래는 어찌나 아름다운지 숲속의 모든 동물들이 코코의 노래를 들으며 아침을 맞이했지. 그런데 어느 날 아주 심한 독감에 걸리고 말았어. 며칠 밤낮으로 끙끙 앓다가 겨우 기운을 차렸지. 친구 동물들은 모두 코코, 이제 다 나았으니 어서 예쁜 노래를 들려줘 하고 외쳤어. 코코도 다시 노래하고 싶었지. 그래서 목청을 가다듬고 삑 하고 소리를 냈는데 어찌된 일인지 예전처럼 맑고 고운 소리가 나오지 않고 자꾸만 목이 아프고 기침이 나오는 거야. 이게 바로 후유증이라는 거란다. 할아버지, 후유증이 뭐예요? 후유증이란 병이나 사고가 다 나은 뒤에도 남아있는 아픔이나 불편함을 말하는 거란다. 마치 우리가 넘어져서 무릎에 딱지가 생겼다가 떨어진 뒤에도 한동안 그 자리가 간지럽거나 움직일 때 조금 불편한 것처럼 말이야. 코코는 감기는 다 나았지만 목소리가 제대로 나오지 않는 후유증을 겪게 된 거지. 코코는 너무 슬퍼서 매일 눈물만 뚝뚝 흘렸어. 그 모습을 본 숲의 지혜로운 부엉이 할아버지가 코코에게 말했지. 코코야, 너무 상심하지 마라. 너의 목에는 꾸준한 노력이라는 약이 필요하단다. 매일 아침 이슬을 마시고 조금씩 노래하는 연습을 해보렴. 코코는 다음 날부터 부엉이 할아버지의 말대로 했어. 아침 일찍 일어나 영롱한 이슬을 마시고 처음에는 삑삑 소리만 냈지만 하루하루 지날수록 조금씩 목소리가 트이기 시작했지. 도, 레, 미 한음한음 정성껏 연습했단다. 오랜 시간이 흐른 뒤 마침내 코코의 목소리는 예전보다 훨씬 더 아름답고 힘있는 소리를 되찾게 되었어. 코코의 노래가 다시 숲속에 울려 퍼지자 모든 동물들이 기뻐하며 춤을 추었지. 코코는 후유증을 이겨내고 더 멋진 가수가 되었단다. 어때? 우리 손주들도 이제 후유증이라는 말이 어떤 뜻인지 알겠지? 몸이든 마음이든 아팠던 뒤에는 잘 보살펴주는 시간이 꼭 필요하다는 걸 기억하렴. 자, 이제 이야기는 끝. 모두 텐트 안으로 자러 갈 시간이다.